హలో గైస్, నేను మీ వీరా. వెల్కమ్ టు మై ఛానల్. ఈరోజు మీరు చూస్తున్న ఈ వెహికల్ వచ్చేసి అతుల్ ఈలైట్ ప్లస్ వెహికల్ అండి. వెహికల్ అయితే వెల్డింగ్ వర్క్, బాడీ స్ట్రక్చర్ మొత్తం అయిపోయింది ఫ్రెండ్స్. ఈరోజు ఇది పెయింటింగ్ స్టార్ట్ చేయడం జరిగింది. చూడండి, మొత్తం టోటల్గా మొత్తం అంతా ఫ్లెక్సెస్ అనేది ఆడగొట్టేసి గ్రైండింగ్ పెట్టేసి నీట్గా ఐరన్ పేస్ట్ పెట్టుకున్నారు. అయితే దీనికి ఐరన్ పేస్ట్ పెట్టి మళ్ళీ మొక్కు పెట్టి ఫస్ట్ కోటింగ్ ఫైనల్ పడుతుంది ఫ్రెండ్స్. టోటల్గా 2 కోటింగ్ పెయింట్, ఒక ఎఫెక్ట్స్ అయితే పడుతుంది పెయింటింగ్. ఎందుకంటే ఇది జిఏ రేక్ కాబట్టి ఎఫెక్ట్స్ పెయింట్ వేయడం వల్ల మనం వేసి పెయింట్ అయితే ఎక్కువ రోజులు లైఫ్ అయితే ఉంటుంది ఫ్రెండ్స్. దానివల్ల అయితే ఎఫెక్ట్స్ అయితే కన్ఫామ్ కొట్టాల్సిందే. ఓకేనా, వర్క్ అయితే చాలా చాలా బాగా జరుగుతుంది. ఇన్ కేస్ రేపు అయితే ఫైనల్ అయితే కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. ఒకవేళ వాతావరణం అనుకూలంగా ఉంటే రేపు నైట్కి వెహికల్ డెలివరీ ఇస్తామని చెప్పాను కస్టమర్కి. యాక్చువల్ మనం గురువారం నైట్ వరకు టైం పెట్టాము, కానీ కొంచెం ఎర్లీగా అయితే ఫాస్ట్గా లాగేసాం ఫ్రెండ్స్. మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే మన ఛానల్ని మాత్రం తప్పనిసరిగా ఒక లైక్ అయితే కొట్టండి. మీరు చాలామంది చూస్తున్నారు, లైక్ కొడితే మీ వీడియో మా చాలామందికి షేర్ అవుతుంది ఫ్రెండ్స్. ఇన్ కేస్ మీరు కనుక మోటార్ ఫీల్డ్కి సంబంధించిన వాళ్ళు అయితే మాత్రం తప్పనిసరిగా కనపడుతుంది. మీరు కాల్ కానీ మెసేజ్ కానీ చేయండి, తప్పకుండా రిప్లై అయితే వస్తాను ఫ్రెండ్స్. టైంపాస్ కోసం అయితే చాలామంది ఫోన్ చేసి ఇబ్బంది పెడుతున్నట్టు నాకు అనిపిస్తుంది. నేను యాక్చువల్గా ఈ ఛానల్ పెట్టడానికి ముఖ్య ఉద్దేశం ఏంటంటే నేను బిజినెస్ పెంచుకోవడానికి, అలాగే నేను చేసే వర్క్ జనాలకు తెలిస్తే వాళ్ళు కొంతమంది చూసి నా దగ్గరికి వచ్చి వర్క్ చేయించుకుంటారని చిన్న ఆశతోనే, తప్ప టైంపాస్ చేయడానికి అయితే కాదు ఫ్రెండ్స్. ఓకేనా, నెక్స్ట్ వీడియోలో ఫైనల్ రౌండ్లో మళ్ళీ కలుద్దాం. బాయ్.